사람들은 이 장면을 보고 숨을 멈췄습니다. 바로 구아나코의 충격적인 행동 때문이었는데요. 홀로 서있던 구아나코, 그런데 갑자기 뒤쪽에서 무언가 달려듭니다. 그 정체는 굶주린 사자 한 마리. 구아나코는 당황하듯 도망치기 시작하는데 이건 누가 봐도 끝난 게임이었죠. 단번에 등 위로 올라타는 사자. 하지만 구아나코가 힘껏 몸을 튕겨 사자를 내동댕이 칩니다. 그리고 다시 방향을 틀어 달리기 시작하는데요. 사자도 포기하지 않습니다. 두 번째 돌진. 그러자 구아나코는 머리를 아래로 확 숙여 사자의 중심을 무너뜨리고 떼어내버립니다. 끝까지 포기하지 않는 사자. 하지만 결국 중심을 잃고 내동댕이 쳐지고 마는데요. 세 번의 공격을 모두 막아낸 구아나코. 정말 생전을 던 완벽한 역전극이었군요.